الحمد لله رب العالمين، والصلاة والسلام على من لا نبي بعده. އާދެ، ފައްސަލޫގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ އަޚުންނާ އުޚްތުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިރޭގެ ޕްރޮގްރާމުގަ އަޅުގަނޑު ބަލާލާނީ ސުވާލަކަށް. އެއީ، ދިވެހި ފައިސާ ޑޮލަރަށް ބަދަލުކުރާއިރުގަ ނުވަތަ ޑޮލަރު ދިވެހި ފައިސާއަށް ބަދަލުކުރާއިރުގަ ޝަރްޢީ ގޮތުން ހުންނަންޖެހޭ މިންގަނޑަކީ ނުވަތަ ޝަރުޠަކީ ކޮބައިތޯ؟ މި ސުވާލަށް. ލޮބުވެތި އަޚުން، އިސްލާމީ ޝަރީޢަތަކީ ޝާމިލް ފުރިހަމަ ޝަރީޢަތެއް. އިސްލާމް ދީނުގަ އަޅުގަނޑުމެން އަޅުކަން ކުރަންޖެހޭ ގޮތްތައް ބަޔާންކޮށްދެއްވި ފަދައިން، އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކާ މެދުގަ ކުރާ މުޢާމަލާތްތައް ކުރަންޖެހޭ ގޮތްވެސް ވަނީ މި ދީނުގަ ފުރިހަމަޔަށް ބަޔާންކޮށްދެއްވާފަ. ޙަލާލް ޙަރާމް ކަންތައްތައް ﷲ ތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. އަދި މިގޮތުން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ މިފަދަ މުޢާމަލާތްތަކުގަ ހުންނަންޖެހޭ ޝަރުޠުތައް ބަޔާންކޮށްދެއްވާފަ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، فإذا اختلفت هذه الأصناف فبيعوا كيف شئتم إذا كانت يدا بيد. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްގަ އެންމެ ފުރަތަމަ ބަޔާން ކުރައްވަނީ، ރަން ރަނަށް ބަދަލުކުރާއިރުގަ އަދި ރިހި ރިއްސަށް ބަދަލުކުރާއިރުގަ ހުންނަންޖެހޭ ޝަރުޠުތައް. އެއަށްފަހު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ރަން ރިއްސަށް ބަދަލުކުރާއިރުގަ ހުންނަންޖެހޭ ޝަރުޠަކީ، އެއީ ޖިންސު ތަފާތުވެއްޖެ ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން ބޭނުންވާ ގޮތަކަށް ތިޔަބައިމީހުން އެ ބަދަލުކުރާށޭ. އެހެންނަމަވެސް އެއް ޝަރުޠެއް، އެއީ އަތުން އަތަށް އެއް މަޖިލީހެއްގަ އެ މުޢާމަލާތް ކުރުން. އަދި އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ދިވެހި ފައިސާއަކީ ވެސް ފައިސާގެ ޖިންސަކަށްވުމުން، އަދި ޑޮލަރަކީ ވެސް ފައިސާގެ ޖިންސަކަށްވުމުން، މި މުޢާމަލާތުގަ ވެސް މިދެންނެވި ޝަރުޠު ފުރިހަމަވާން ޖެހޭނެކަން. އެއީ އެއް މަޖިލީހެއްގަ އަތުން އަތަށް ބަދަލުކުރެވުން. އެކަކު ފައިސާ ދިނުމުން، އެކަކު ދިވެހި ފައިސާ ދިނުމުން، އަނެކަކު ޑޮލަރު އެ މަޖިލީހުގަ އޭނަޔަށް އަނބުރާ ދިނުން. އާދެ، މި ޝަރުޠު ފުރިހަމަވާން ޖެހޭނެ ކަމަށް. އާދެ، މި ޝަރުޠު ފުރިހަމަ ނުވެއްޖެ ކަމުގަ ވާނަމަ، އެ މުޢާމަލާތް ހިމެނިގެންދާނީ ރިބާގެ މުޢާމަލާތަކަށް. މީ އަޅުގަނޑުމެން ފަރުވާ ކުޑަކޮށްގެން ތިބެން ޖެހޭ ވަރަށްވުރެ މާ ނުރައްކާތެރި ކަމެއް. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ އެ ފާފައެއް ކުރުމުން އަޅުގަނޑުމެން ހަލާކުވެ، ގެއްލެނިވި ހަލާކުވެދާނެ ފާފަތައް ބަޔާންކޮށްދެއްވިއިރުގަ ރިބާ ކެއުމަކީ އެއީ މިފަދަ ހަލާކުކުރަނިވި ފާފައެއް ކަމަށް އަޅުގަނޑުމެންނަށް އަންގަވާފަ. އެހެންވެ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ޖެހެނީ އަޅުގަނޑުމެން މުޢާމަލާތް ކުރުމުގެ ކުރިން، އަޅުގަނޑުމެން އެ މުޢާމަލާތުގެ ޙުކުމް ހޯދާ، ޝަރްޢީ ގޮތުން އެކަން ކުރަންޖެހޭ ގޮތް އަޅުގަނޑުމެން އުނގެނުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا.